ได้ แล้วผมจะไปนั่ง เป็นเซ็นห้อง เอาให้ตรงเด้อ ให้ตรงเด้อ ครับ ครับ มาหลาย เออ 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 มีแคปหน้าจอเอาเนาะ ให้ตรงระยะเด้อ ครับ ท่านผู้ชมที่เคารพครับ วันนี้ผมมากราบครูบาอาจารย์หลวงปู่คาน กุลวัฒโนครับ อยู่ที่วัดพระธาตุโพธิ์ทอง หลวงปู่อันมาเรียนกรรมฐานกับหลวงปู่มี พ.ศ. เท่าไหร่ครับ จื่อได้บ่ โอ้ มาทีแรกมันก็ 516 ปี 2516 เนาะ แม่น 16 เลย มาอยู่นำเพิ่นจักปีครับ โอ้ มันก็นานเนาะ ตั้ง 40 กว่าปี ตอนนั้นบวชพระครับผม แม่นนะ บวชอยู่ไสครับหลวงปู่ บวชอยู่วัดป่าโนนเสียงทอง หลวงปู่สมัย อ๋อ หลวงปู่สมัย บวชปุ๊บก็มาอยู่พี้เลยบ่ แม่นล่ะ อ๋อ มาอยู่จักปีครับหลวงปู่ มาอยู่กับหลวงปู่นี่ครับ จนเฒ่าเขามือเลยล่ะไป จนมันมรณภาพ เห็นว่าหลวงปู่ไปธุดงค์อยู่ทางเมืองกาญบ่ครับ ไปกับช่วงนี้ ไปกับอาจารย์ศรี 2 พรรษาบ่ โอ้ย บ่ว่าพรรษา ส่ำว่าสิอยู่ในพรรษา เพิ่นว่าหลวงปู่มีบ่สบาย ก็เลยพากันกลับนะ กลับมาเลย กับอาจารย์ศรี ถ้านับ ยังอาจารย์ศรีอีกข้างหนึ่ง จังหวัดตาก อยู่จังหวัดตากนะ แม่นล่ะ ถ้า 2516 เนาะ แม่น 16 26 36 46 56 66 นี่มัน 53 ปีเลยนะครับ อยู่ถ้ำโพธิ์ทองนะครับ อ่ะ หลวงปู่ว่ากัน วันพระก็ให้ศีลให้พรเล็กน้อยนะครับ เออ ว่ามันหยังเนาะ การเฮ็ดคุณงามความดีมันก็บ่ไปไสดอก เฮาเฮ็ดเฮาได้ เฮาทำเฮาได้ เพราะว่าของพวกนี้มันบ่สูญบ่หาย มันเป็นธรรมของพระพุทธเจ้าเด้ เพราะว่าเฮาบ่ได้บวช เฮาเคารพคำสอนเพิ่น เฮาก็ได้คือกัน เพราะพระพุทธเจ้ามันบ่ได้กีดกัน ผู้บ่ได้บวชกระทำได้คุณงามความดีน่ะ ผู้บวชกระทำได้ บวชมาแล้ว คันบ่เฮ็ดตามคำสอนพระพุทธเจ้า มันก็บ่ดี เพราะว่าบ่เฮ็ดตามคำสอนเพิ่น แล้วผู้บ่ได้บวช คันเฮ็ดตามคำสอนเพิ่น มันก็ดี แต่จั่งว่าบ่ได้เข้าข้างผู้ใด คำสอนของพระพุทธเจ้า ว่าแต่ผู้ใดปฏิบัตินะ คืออย่างอาจารย์วรวิทย์จั่งซี้ล่ะ บ่ได้บวช แต่ว่าปฏิบัติอยู่ หลักธรรมคำสอนของพระพุทธเจ้า ให้ทานก็ได้ให้ รักษาศีลก็ได้รัก ปฏิบัติธรรมก็ได้เฮ็ดนั่น มันก็ได้ว่า บวช บ่แม่นแต่สิได้แต่บวชเด้ แต่ว่าให้มีสติ ให้เตือนเจ้าของไว้ อย่าให้มันลืม อย่าให้มันประมาท คันเฮาเฮ็ดอยู่จั่งซี้แล้ว เฮาก็รับรองเจ้าของได้ เกิดมาชาติหน้า เฮาก็มาต่อเด้ เพราะเฮาบ่ทันถึงพระนิพพานนะ เฮามาต่อสร้างบารมีต่อนะ ทานบารมี ศีลบารมี เนกขัมมบารมี ก็มาต่อคือเก่าหั่นแหละ ก็จั่งว่าถ้าเฮาถือว่ามันบุญหลาย ได้มาเป็นคนนะ ว่ามนุษย์โส ผู้ใจสูง รู้จักดี รู้จักบ่ดี